สวัสดีครับพ่อแม่พี่น้องสู่ผู้สู่คนครับ พ้อผมกับบ่าวเปียกคือเก่าครับพี่น้องครับ กับน้องฟุกครับพี่น้องครับ โอ้ย ครับ เปิดตัวก็เป็น หายกันโดนครับ ครับพี่น้อง เอ้า ต้องเว้าหยังหลายครับพี่น้อง มื้อนี้เฮาก็ได้เป็นต้มไก่ครับ ต้มขดพี่น้องครับนี่ เป็นต้มขดเนาะ ครับ ไก่บ้านเฮานี่ล่ะเนาะ แม่น ไก่บ้านนี่พี่น้องครับ ต้มขด เฮ็ดเองครับนี่ ต้มจักชั่วโมงว่า 2 บ่ 3 นี่ล่ะ 2 ชั่วโมงนี่ล่ะครับ โดนเติบอยู่พี่น้องครับ ต้มให้มันเปื่อยนะพี่น้อง ให้มันกินง่ายๆเนาะ โอ้ เหลืองดีเนาะ ฮะ อันนี้นะครับ เอาเลยเนาะ โอ้ เน้นเลยเด้อพี่น้อง ไก่ผูกพี่น้อง เบิ่งครับ โอ้ ยังฮ้อนๆอยู่เลยครับ พู้นน่ะ อายออกเลยพี่น้องครับ โอ้โห เอาไว้ก่อน มื้อนี้กับน้องฟุกครับพี่น้อง เขานำ นี่ครับ โอ้ น้องฟุกก็มากินนำเลยมื้อนี้ เอฟซีน้องฟุกครับ โอ้ แข่งลำเทียนมาเนี่ย ขนาดมาต้มโดนๆนี่เนาะ ยังบ่เปื่อยปานใด คลิปนี้ก็สิเลอะๆแน่นะครับ โอ้ แจ่วเฮาก็เป็นแจ่วส้มพี่น้อง แจ่วพริกเกลือครับ ตัวยังฮ้อง จักมันเสียงเงินจิ้งหรีด จักมันเสียงอันนั้นแหละครับ อยู่หลังบ้านคือเก่าล่ะพี่น้อง โอ้ ฮ้อนๆเลย ฮ้อนๆเนาะ ข้างบ้านก็สิดังแน่แล้วครับ โอ้ ตัวบักใหญ่พี่น้อง ลื่นบ่ โอ้ ลุยเลยว่ะ ขออนุญาตพี่น้อง ลุยเนี่ยครับ เจาะเลย เอาตัวข้างในนั่นน่ะ ลองตับ ของหมักเลยได้เนี่ย ว้าย เหนื่อยเจอแล้วปะเนี่ย อึ่งหน่อย ตับ พลิกทางล่ะพี่น้อง พลิกทางละ โอ้ ฮ้อน โอ้ โอ้ย คุณดู อุ๊ย อุ๊ย อึ่งมาหมุนพี่น้อง โอ้โห โอ้ เลาะกระดูกได้แล้วนะ ตีเนื้อเน้นๆ เลย ไม่ได้กินโดดเลยเนี่ย ต้มพดเนี่ย อย่างน้อยเนี่ย เต็มคำว่ะ โอ้โห เผ็ด มีแต่กระดูกแล้วพี่น้อง ขาเผ็ดครับ โอ้ย แจ่วเขานี่ ดีใจดีเนาะ อันนี้ก็อย่าไปแคะหลายแล้วพี่น้องเนาะ ใบบักหลง ใบบักหลงกันต่อ โอ้ หลงก็นอนแล้วครับ เดี๋ยวก็ย่างมานี่ ตอนนั้นคือย่างมาอยู่ ไว้กินยามมื้อเช้า มักปานหยังล่ะ กินบ่ล่ะ หลง โอ้ เหลือแต่กระดูกครับ เอา ก็ถือว่าเบิดอยู่พี่น้องครับ อันนี้ก็มีแต่กระดูกมัน เอาไว้ให้บักหลง ให้หมาอยู่บ้านครับ ย่างมานี่ ก็อีต้นมัน เอาไว้ส่ำนี้เนาะพี่น้องครับ ขอขอบคุณหลายๆ ครับพี่น้องที่ให้เกียรติติดตามชมคลิปของบ่าวเปียกและกับน้องฟุกครับ ครับ ทุกคอมเมนต์ทุกกำลังใจคือเก่าล่ะพี่น้อง ขอบคุณหลายๆ ครับพี่น้องครับ มื้อนี้ผมกับน้องฟุกกะขอตัวลาไปก่อนครับ สวัสดีครับ